హాయ్ వ్యూవర్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను మీకు లెంటిల్స్ చికెన్ సూప్ చూపిద్దాం అనుకుంటున్నా. ఇది చిక్కగా చేస్తాను. చిక్కగా చేస్తే డైట్ చేసే వాళ్ళకి కడుపు నిండుతుంది, ప్లస్ ఆకలి వేయదు. ఒకవేళ ఆకలి వేస్తే ఒక ఫ్రూట్ తీసుకోండి నైట్. చిక్కగా తీసుకుంటేనే బాగుంటుంది తినడానికి కూడా. అండ్ నేను దీంట్లో కార్న్ఫ్లోర్, అన్ని సూప్స్లో కార్న్ఫ్లోర్ యాడ్ చేస్తాం కదా లాస్ట్లో చిక్కదనం కోసం, నేను దీంట్లో అది యూస్ చేయను. అండ్ దీంట్లో పొటాటో యూస్ చేసుకోవచ్చు. కార్న్ఫ్లోర్ బదులు వెజిటేబుల్స్లో పొటాటో యాడ్ చేసుకుంటే మీకు సూప్ అనేది చిక్కగా వస్తుంది. ఈ సూప్ డైట్ చేసే వాళ్ళకి చక్కగా యూజ్ అవుతుంది. నైట్ టైం రైస్ తినరు కదా కొంతమంది డైట్ చేసేవాళ్ళు. సో ఈ సూప్ తీసుకొని ఒక ఫ్రూట్ తీసుకుంటే మంచిది. కడుపులో కూడా తేలిగ్గా ఉంటుంది, బరువుగా ఏం అనిపించదు. దీంట్లో బార్లీ గింజలు కూడా యాడ్ అయి ఉంటాయి. ఇవి లెంటిల్స్ ఉడకపెట్టేటప్పుడు మరీ పేస్ట్ లాగా ఉడకపెట్టకండి. లెంటిల్స్ తగలాలన్నమాట తినేటప్పుడు. కొంచెం లెంటిల్స్ తగులుతూ ఉంటే టేస్ట్ అనేది బాగుంటుంది. బార్లీ కూడా యాడ్ చేయడం వల్ల బాగుంటుంది ఇది టేస్ట్. మీరు ట్రై చేసి చూడండి. ఎలా చేయాలో నేను రెసిపీ మీకు చూపిస్తాను ఇప్పుడు. చూడండి, చికెన్ లెంటిల్ సూప్ ప్రిపరేషన్ చూద్దాం. మిక్స్డ్ లెంటిల్స్, ఇది బటర్ నట్ ఇక్కడ దొరికేది. ఈ ప్లేస్లో కూర గుమ్మడికాయ వేసుకోవచ్చు మీరు, అండ్ పొటాటో యాడ్ చేసుకోవచ్చు. బీన్స్, క్యారెట్, క్యాబేజ్, స్వీట్ కార్న్, 2 పచ్చిమిర్చి, ఒక గార్లిక్. సన్నగా పొడుగ్గా కట్ చేసుకున్న బోన్లెస్ చికెన్ కొంచెం తీసుకోండి. అండ్ 3 టేబుల్ స్పూన్స్ లెంటిల్స్ వేసాను. దీంట్లో బార్లీ గింజలు కూడా కలిపి ఉన్నాయి. ఇవి బ్రౌన్ లెంటిల్స్. ఇవి దీంట్లో 1 స్పూన్ యాడ్ చేస్తున్నా. ఫస్ట్ ఇవి వాటర్ వేసి శుభ్రంగా కడిగి నీళ్ళు పారబోసి మంచినీళ్ళు వేసి ఒక 3 గంటలు నానబెట్టండి వీటిల్ని. ఒక ప్యాన్ తీసుకొని నానబెట్టిన లెంటిల్స్ వేసి అందులో కొంచెం వాటర్ యాడ్ చేయండి. ఈ సూప్ చిక్కగా తయారు చేసుకుంటే బాగుంటుంది. స్టవ్ వెలిగించి బాయిల్ చేయండి. లెంటిల్స్ హాఫ్ బాయిల్ అవ్వాలి. సగం ఉడికిన తర్వాత మీరు కట్ చేసుకున్న వెజిటేబుల్స్ ఉన్నాయి కదా, అవన్నీ వేసేయండి. ఎక్స్ట్రా వాటర్ కూడా పడతాయి, వాటర్ కూడా వేసుకోండి మధ్య మధ్యలో. ఇందులో చాప్డ్ గార్లిక్ అండ్ చిల్లీ వేసుకోండి. దీంట్లో 1 స్పూన్ సాల్ట్ వేసి పైన మూత పెట్టి ఉడకనివ్వండి. అండ్ వెజిటేబుల్స్ ఉడికిన తర్వాత పొడుగ్గా కట్ చేసుకున్న బోన్లెస్ చికెన్ యాడ్ చేసుకోండి. అందులో చికెన్ ఊరికే ఉడికిపోద్ది, ఎక్కువ టైం పట్టదు. చికెన్ కూడా బాగా ఉడికిన తర్వాత సూప్ రెడీ. ఇంకా స్టవ్ ఆఫ్ చేసేయండి. చూసారుగా, ఎక్స్ట్రా కలర్ ఏమి యాడ్ చేయకుండానే ఎల్లో కలర్ వచ్చింది. సూప్లో పొటాటోస్ యాడ్ చేసుకుంటే చిక్కగా వస్తుంది సూప్. కార్న్ఫ్లోర్ వేసుకోవాల్సిన అవసరం ఉండదు. ఇంకా చూసారుగా, సూప్ వాటరీగా ఉంది. వాటరీగా ఉన్న టేస్ట్ మటుకి బాగుంటుంది, బిలీవ్ మీ. ఇందులో కొంచెం పెప్పర్ కూడా యాడ్ చేసుకోండి. లాస్ట్లో కొత్తిమీరతో గార్నిష్ చేసుకోండి. చూసారు కదండి లెంటిల్ సూప్. మీరు కూడా తప్పకుండా ట్రై చేయండి. జషు ఏదో చెప్తానన్నా?
ఏం చెప్పాలి? Like, share, subscribe subscribe to our channel. our channel. Until then, Bye.